నేర్పించినట్టున్నారా? నిన్న రాత్రి వచ్చి తిరిగి అలవాట్లు రా. అదే మనుషులతో తిరిగి మనుషులు వచ్చినప్పుడు తిరుగుతాయి ఎక్కువ మనుషులతో. సందీప్ పెద్ద ఎక్స్ప్లోర్ చేసేలాగా ముందుకు వెళ్తాడు. మా చిమ్టు వెళ్ళేదాకా వాడు ఎక్కడికి వెళ్ళాడు మళ్ళీ పోటుగాళ్ళలాగా. మనిషి ఫ్రెండ్స్ మీరు అది కుక్కలాగా ఉంది అనుకోని కుక్క అనుకున్నారు ఫ్రెండ్స్. అది కొండ జాతికి చెందిన ఒక మానవుడు అంట ఫ్రెండ్స్. దాని పేరు ప్రేతక పాంపారే అంట. అభిచిక పాంపారే అంట ఫ్రెండ్స్. మీరు ఒకటి గమనించినట్టయితే ఒక ఎరుపుకు తగ్గిందన్నారు అనుకుంటాడు, అది అభిషేకే. మీరు ఆబ్వియస్ గా కరెక్టే అనుకున్నారు. అభిషేక్ వేరే వాటర్ ఫాల్స్కి వెళ్ళాడు. మేము బలవంతం చేసినా రాలేదు మాతో పాటు. సందీప్ వస్తున్నాడు అన్నా కానీ రాలేదు. అదే మ్యాజిక్. మారేడుమిల్లి వెళ్ళాడు అభిషేక్. మారేడుమిల్లిలో మట్టు గుడిస్తాకి వెళ్ళాడు ఫ్రెండ్స్. ఎంతైనా అభిషేక్ లేని లోటు కనపడుతుంది ఫ్రెండ్స్. తర్వాత ఈ ఎండ్ లో వాడు వీడియో కాల్ చేసి పెడతాం ఫ్రెండ్స్. ఫ్రెండ్ మన లాంటి వాళ్ళ కోసం ఎవరు అక్కడ బోర్డు పెట్టారు ఏంటో కొంచెం దగ్గరికి వెళ్ళి చూద్దాము. మీకు చూపిస్తాను ఆగండి. జలపాత మార్గం అంట. జలపాతం మనల్ని పరిశోధిస్తుంది సూర్య. తర్వాత ఏదో అంటారు గిప్స్. జలపాతం మనల్ని పరిశోధిస్తుంది. అలా కాదు, గిప్స్ అనకూడదు, సూర్య అనే అనాలి. సూర్య మనం కాదు. జలపాత మార్గం. చూడండి మళ్ళాగా చదువుకున్న ఎరుపుకులు కూడా ఉంటారని, అయినా కానీ ఎరుపుకుతనం చేస్తారని ఇక్కడ బోర్డు పెట్టారు ఫ్రెండ్స్. దారి అని చెప్పి తెలుగులో పెట్టారు ఫ్రెండ్స్. అదే విడ్డూరం. ఇంగ్లీష్ వాళ్ళు వస్తే ఏమైపోతారా ఫ్రెండ్స్? గంగాత్రి అంటే గంగోత్రి అని పోయి గంగాత్రి అన్నాడు. ఏమనుకోమాకండి. మా చింటూ చూడండి మాకు దారి చూపుతున్నాడు. అరే అది చూడరా, రాయికి చూపిస్తుందా? మీరు పోటుగల్లా ఇటు పోతున్నారు. చింటూ దా వచ్చే పదా. మా వాళ్ళు వినరు లేరా వీళ్ళు జలకాల ఆటల్లో దెంగుతా రే పడిపోతున్నా. పదండ్రా, ఇలా ఉన్నారేంట్రా? నీళ్ళు ఆడించుతున్నాయి తెలియట్లేదు ఫ్రెండ్స్. ఇదంతా మా చిమ్టుగాడు ఇరుక్కుపోయాడు, వస్తున్నాడు. అరే మన చిమ్టుగాడు మనకి ప్లస్ పాయింట్ అయ్యాడరా. రే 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 ఏం రెట్టుకుంటున్నాయి. మా చిమ్టు ఏంటో కుంటున్నాడు. పైకి వెళ్ళా దీన్ని ఫుడ్ పెట్టాలి. కాదే మా దగ్గర ఏం లేవు.